1 Corinthians chapter 16. Περὶ δὲ τῆς λαγείας τῆς εἰς τοὺς Ἁγίους, ὥσπερ διέταξα ταῖς ἐκκλησίαις τῆς Γαλατίας, οὕτως καὶ ὑμεῖς ποιήσατε. Κατὰ μίαν Σαββάτου ἕκαστας ὑμῶν πάρει αὐτῷ τιθέτω, θησαρίζων ἅ τι ἐὰν εὑδόται, ἵνα μὴ ὅταν ἔλθω ταῦτοι λογαῖοι γίνωνται. Ὅταν δὲ παραγίνωμαι, οὖς ἐὰν δοκιμάσητε, δι᾽ ἐπιστολῶν τούτους πέμψω ἀπενεγκεῖν τὴν χάριν ὑμῶν εἰς Ἱερουσαλήμ. Ἐὰν δὲ ἄξιαν ἢ τοὐχ ἀ μὲ πορύεσθαι, σύννημοι πορύσανται. Ἐλύσαμαι δὲ πρὸς ὑμᾶς, ὅταν Μακεδονίαν διέλθω· Μακεδονίαν γὰρ διέρχομαι. Πρὸς ὑμᾶς δὲ τυχὰν καταμένω ἢ παρακαιμάσω, ἵνα ὑμεῖς με προπέμψητε οὗ ἐὰν πορύωμαι. Οὐ θέλω γὰρ ὑμᾶς ἄρτιοι παράδω ἰδεῖν. Ἐλπίζω γὰρ κράναν τινὰ ἐπιμέναι πρὸς ὑμᾶς, ἐὰν ܗ Κύριος ἐπιτρέψῃ. Ἐπιμένω δὲ ἐν Ἐφέσῳ ἕως τῆς Πεντηκοστῆς. Θύρα γάρ μοι ἀνέρωγεν μεγάλη καὶ ἐνεργὴς καὶ ἀντικείμενοι πολλοί. Ἐὰν δὲ ἔλθῃ Τιμόθεος, βλέπετε ἵνα ἀφάβως γίνηται πρὸς ὑμᾶς· τὰ γὰρ ἔργα Κυρίου ἐργάζεται, ὡς ἐγώ. Μή τις οὖν αὐτὸν ἐξουθενήσῃ. Προπέμψατε δὲ αὐτὸν ἐν εἰρήνῃ, ἵνα ἔλθῃ πρός με· ἐκδέχομαι γὰρ αὐτὸν μετὰ τῶν ἀδελφῶν. Περὶ δὲ Ἀπολλὼ τοῦ ἀδελφοῦ, πολλὰ παρεκάλεσα αὐτὸν ἵνα ἔλθῃ πρὸς ὑμᾶς μετὰ τῶν ἀδελφῶν, καὶ πάντως οὐκ ἦν θέλημα ἵνα νοῦν ἔλθῃ. Ἐλύσητε δὲ ὅταν οὐκ ܥܪησῃ. Γρηγορεῖτε, στέκετε ἐν τῇ πίστει, ἀνδρίζεσθε, κραταιεῦσθε. Πάντα ὑμῶν ἐν ἀγάπῃ γινέσθω. Παρακαλῶ δὲ ὑμᾶς, ἀδελφοί, οἴδετε τὴν οἰκίαν Στεφανᾶ, ὅτι ἐστὶν ἀπαρχὴ τῆς Ἀχαίας καὶ εἰς διακονίαν τοῖς Ἁγίοις ἔταξαν ἑαυτούς, ἵνα καὶ ὑμεῖς ὑποτάσσησθε τοῖς τοιούτοις καὶ παντὶ τῷ συνεργοῦντι καὶ καπιόντι. Χαίρω δὲ ἐπὶ τῇ παρουσίᾳ Στεφανᾶ καὶ Φορτουνάτου καὶ Ἀχαϊκοῦ, ὅτι τὰ ἡμέτερα ὑστέρημα οὗτοι ἀναπλήρωσαν· ἀνέπασαν γὰρ τὰ ἐμὰν πνεῦμα καὶ τὰ ὑμῶν. Ἐπιγινώσκετε οὖν τοὺς τοιούτους. Ἀσπάζαν τὰ ὑμᾶς αἱ ἐκκλησίαι τῆς Ἀσίας. Ἀσπάζεται ὑμᾶς ἐν Κυρίῳ πολλὰ Ἀκύλας καὶ Πρίσκα σὺν τῇ κατ᾽ οἶκον αὐτῶν ἐκκλησίᾳ. Ἀσπάζαν τὰ ὑμᾶς οἱ ἀδελφοὶ πάντες. Ἀσπάσασθε ἀλλήλους ἐν φιλήματι ἁγίῳ. Ὁ ἀσπασμᾶς τῇ ἐμῇ χειρὶ πάλου. Ἢ τίς οὐ φιλεῖ τὸν Κύριον, ἔτω ἀνάθημα. Μαράναθά. Ἡ χάρις τοῦ Κυρίου Ἰησοῦ μεθ᾽ ὑμῶν. Ἡ ἀγάπη μου μετὰ πάντων ὑμῶν ἐν Χριστῷ Ἰησοῦ.